안녕하세요, 강바다입니다. 오늘 삼국지 조조전 온라인 어제 하루 쉬고 9일차 방송 시작하도록 할게요. 그동안에 영상 찍은 몇 시간에 대체적으로 거의 모든 성들 4, 5, 5, 5, 5 금고는 1에서 이건 상관없어서 4, 5, 5, 5, 5까지 올릴 수 있을 만큼 대부분 다 자원이 되는 대로 올렸고요. 그 다음에 국가 군량고랑 국가운전고 이것도 올릴 수 있을 만큼 다 올렸습니다. 그리고 지금 현재 천도는 업으로 했고요. 업으로 한 이유는 분류가 초대형이라서 여기 보시면 여기는 대형이고 여기는 소형이고 여기는 초소형인데 대형부터 차례로 업그레이드를 자원이 남는 대로 하려고 합니다. 그리고 군주도 조조해서 3아이로 바꿨는데 그 이유는 군주 효과 여기 보시면 운전 징세 보조 4%가 붙어서 이게 조조보다 훨씬 좋다고 생각해서 바꿨습니다. 조조는 보시면 출진 군량 보조해서 전투할 때 8%좀 아껴주는 효과가 있는데 운전이 더 많이 필요하기 때문에 이렇게 바꿔줬고요. 그 다음에 지도는 형주 9까지 다 먹은 상태인데 지금 접속 안 한 사이에 조금 뺏긴 게 있는데 녹화할 때는 이거를 다시 뺏지 않을게요. 공성전은 워낙에 많이 보여드렸으니까. 일단 돈이 조금 남는 상황이기 때문에 일단 업그레이드부터 4, 5, 5 할 수 있을 때까지 다 업그레이드를 하겠습니다. 처음에 제가 잘 모르고 업그레이드를 안 했었는데 자세히 보시면 업그레이드 할 때마다 거의 한 2배씩 올라요. 국가한 정도 5가 됐는데 잠시 쉬다 오면은 1000, 17,000, 18,000 요렇게 쌓이게 되는 거죠. 그러니까 업그레이드를 해주는 게 장기적으로 봤을 때 훨씬 이득이라고 볼 수 있겠습니다. 그리고 태수 효과도 많이 반영을 해서 알맞은 태수로 다 웬만해서 바꿔주었고요. 자, 여기도 이제 대형, 초대형, 중형까지는 거의 다 업그레이드를 했고 이제 소형만 조금 업그레이드가 남았네요. 이렇게 업그레이드를 많이 해주면 상대방이 공격하기가 더 까다롭겠죠. 군주 랭킹도 내정을 하면은 상당히 많이 올라가고요. 그리고 또 말씀드리고 싶은 게 그 전까지 전혀 사용하지 않았었는데 요걸 누르면 지속시간 1시간에 대기시간 3시간 그리고 사용하는 데는 돈이 거의 안 든다고 볼 수 있죠. 그래서 징세할 곳이 많다면 양이 많다면 이걸 쓰고 하시는 게 훨씬 이득이 아닐까 그런 생각을 해봅니다. 다시 꽉 찼죠. 근데 확실히 내정을 많이 하니까 돈이 엄청나게 쌓이는 걸 느껴요. 또 그만큼 업그레이드 해주는 데는 자원이 들긴 하지만 장기적으로 봤을 때 훨씬 이득이 아닌가. 뭐 예를 들자면은
해처리 드론을 뽑아주는 게 아닌가 이런 생각이 드네요. 이 차이는 상당히 많더라고요. 그래서 저는 올려줄 수 있을 만큼 전부 다 올려주도록 하겠습니다. 나중에 이걸 다 하게 되면 또 내성 5렙까지 업그레이드를 해주고 또 나머지도 다 업그레이드를 해주면은 장기적으로 더 이득이 되겠죠. 그리고 이 내정을 잠깐 한 다음에 오늘은 바로 이어서 연이 조조전 바로 해보도록 할게요. 이거는 별로 중요치 않다고 생각했는데 한번 업그레이드를 하고 차이를 유심히 봤더니 이것은 엄청난 차이가 있더라고요. 그래서 내정을 하는 것을 보여드리고, 자, 이제 이 정도 했으면 또 연이 들어갈 분량 부족하면 안 되기 때문에 이 정도만 하겠습니다. 그리고 현재 이런 퀘스트는 25랭크까지 나오고 있거든요. 지금 여기서는 하나 높여서 안 되는데 지금 20랭크까지 표시가 되는데 실질적으로 레벨은 한 25 정도예요. 5 정도 살짝 높고 지금 랭크 25까지 할 수 있으니까 30레벨까지 적들이 나온다는 소리죠. 그리고 장수 보여드리면 장수는 대부분 2차 전직을 다 했습니다. 전에 말씀드린 것 같은데 이런 도사 계열은 정말 나중에라도 별로 그렇게 좋을 것 같지가 않아요. 별로 데미지 주는 것도 없고 거의 디버프 위주라서 상대를 능력치를 깎아내리는 그런 책략분이 없어서 별로 나중에라도 쓸 것 같지 않아요, 저는. 그래서 일단 이 도사 곽과 가오 빼고는 다 1차 전지까지는 했습니다. 그리고 레벨이 드디어 40까지 찍은 장수가 있죠. 전이 만총 40을 찍었고 이제 2차 전직만 바라보고 있죠. 조조도 이제 40이 다 됐어요, 거의. 그러면 또 2차 전직을 할 수 있고. 자, 일단 상황을 설명을 드렸기 때문에 이제는 연이 바로 출발하도록 하겠습니다. 삼국지 조조전 온라인도 연이 조조전 같은 경우는 거의 기존의 거랑 다를 바가 없어요. 그래서 인터넷 보고 공략 보고 바로 할 수도 있지만 또 그러면 또 혼자서 하면은 공략 보고 할 수도 있을 텐데 안 그러면 너무 재미가 없기 때문에 뭐 이런 것도 겨우 인장 하나뿐이 못 얻었죠. 권장 레벨이 22밖에 안 됨에도 불구하고 인장이 하나고 이런 것도 인장을 못 얻었어요. 3개를 다 얻어야 하는데 다 못 얻어서 나중에 제가 채워 넣도록 하고 바로 입장하도록 하겠습니다. 여기도 보물은 안 주기 때문에 그냥 편안하게 인장만 3개 얻을 생각으로 해보도록 할게요.
이제 전투가 시작되는데. 이번에는 꼭 인장 3개를 얻었으면 좋겠네요. 일단 나갈 수 있는 사람은 제 레벨이 높은 사람만 나가서 최대한 유리하게. 보물도 치료가 필요하신 명을 받들겠습니다. 죽고 싶지 않다면 사라져라! 무슨 싸움은 적들에게 모습. 우리의 대성천재 이루의 이 힘은 자, 명을 받들겠습니다. 안식이로 죽는 날까지 목표는 무중 생유하시.